వర్షంలో పాడటం తెలుగు కథ. సుఖియా కాకా బితౌనా అనే గ్రామంలో నివసించారు. బితౌనా దాని గాయకులకు రాజస్థాన్ అంతటా ప్రసిద్ధి చెందింది. సుఖియా కాకా మధురమైన పాటలు లేకుండా ఏ వేడుక పూర్తి కాలేదు. ఈ రోజు అతన్ని జలౌరా గ్రామానికి ఆహ్వానించారు. సుఖియా కాకా తన పెద్ద మీసాలు తిప్పి బయలుదేరాడు. అతను రాగ్ మల్హర్ పాడాడు. ఓ మేఘాలారా నా దగ్గరకు రండి. అకస్మాత్తుగా అతను విన్నాడు, ధప్ ధూప్ ధూప్ ధుప్. అతని పాటకు ఎవరైనా బీటిస్తున్నారా? డైనోసర్ అతని వైపు పరుగెత్తుకుంటూ వచ్చింది. సుఖియా కాకా అతనిని చూసి చాలా సంతోషించింది. మీకు ప్రతిరోజు ఇంత పెద్ద వినేవాడు దొరకడు. నా ఓ దొర్లుతున్న మేఘాలారా, నన్ను మనోహరమైన వర్షంతో కురిపించండి. సుఖియా